నా స్థాయి మర్చిపోయి విర్రవీగ మెగా హీరోలు మీరే నా దిక్కు కమెడియన్ పృథ్వీ పశ్చాత్తాపం. బుద్ధి వచ్చింది. అప్పట్లో విర్రవీగి ఏదో మాట్లాడేశాను. నా వెనుక కొండంత అండ ఉందని అనుకున్నా కానీ నన్ను ఒంటరిని చేశారు. ఇప్పుడు నన్ను మీరే ఆదుకోవాలి అంటూ మెగా హీరోలకు క్షమాపణ తెలియజేస్తూ వీడియో విడుదల చేశారు కమెడియన్ పృథ్వీరాజ్. తాజా వీడియోలో ఆయన మాట్లాడుతూ చాలా రోజుల నుంచి మీతో మనసు విప్పి మాట్లాడాలని, ప్రజలకు చేరువ కావాలని మదన పడుతున్నాను. నిద్రలేని రాత్రులు ఎన్నో గడుపుతున్నాను. ముఖ్యంగా ఈ వీడియో ద్వారా చెప్పేది ఏంటంటే, నేను ఆర్థికంగా చాలా నష్టపోయాను. సినిమాల పరంగా చాలా నష్టపోయాను. నేను చేయాల్సిన సినిమాలు చేయలేకపోయాను. సినిమాల పరంగా నన్ను ఎవరు ఎంకరేజ్ చేయడం లేదు. రోల్స్ కూడా ఇవ్వడం లేదు. ఇది వాస్తవం. నాలాంటి వాడికి రాజకీయాలు పనికిరావు. ముక్కుసూటిగా మాట్లాడేవాడికి పార్టీ అన్నా సపోర్ట్ చేయాలి, లేదంటే వ్యక్తులైనా సపోర్ట్ చేయాలి. నాకు ఎలాంటి బ్యాక్గ్రౌండ్ లేకుండా రాజకీయాల్లోకి వచ్చిన వాడిని. నాకు పదవి రావడమే భగవంతుడు ఇచ్చిన వరం అనుకున్నాను. కానీ నా మీద పడి చాలామంది ఏడ్చారు. అది అందరికీ తెలిసిందే. పార్టీ కోసం గొడ్డులా కష్టపడి పనిచేశా. చివరికి వాళ్ళు తీసుకునే నిర్ణయాలు వాళ్ళు తీసుకున్నారు. నాకు చాలా గొప్ప గుణపాఠం నేర్పించారు. అందరూ బాగానే ఉన్నారు, కానీ నేను రోడ్డున పడ్డాను. ఎలా జరిగింది అన్నది పక్కన పెడితే, నేను ఇప్పుడు చెప్తున్న మాటలు ఎవరి బలవంతంతోనూ చెప్తున్నవి కాదు. ఆత్మ పరిశీలన చేసుకుని చెప్తున్న మాటలు. ఇది నా వ్యక్తిగతం. వీటి గురించి ఎవరికీ చెప్పాల్సిన పని లేదు. అహంకారానికి, ఆత్మగౌరవానికి జరుగుతున్న పోరాటం అని పవన్ కళ్యాణ్ గారు చెప్పిన దాన్ని నేను ఫాలో అవుతున్నాను. అసలు నాకు ఎందుకు ఉంటుంది అహంకారం? మెగాస్టార్ చిరంజీవి, పవన్ కళ్యాణ్, మెగా ఫ్యామిలీ నన్ను ఆదరిస్తూనే ఉన్నారు. నేను వైసీపీ పార్టీ తరపున ప్రచారం చేస్తున్న టైంలో కూడా మహానుభావుడు చిరంజీవి గారు నాకు సైరా సినిమాలో అవకాశం ఇచ్చారు. అది ఆయన గొప్పతనానికి నిదర్శనం. ఇక నేను బంధువులు, స్నేహితుల్ని నమ్మను. నా వాళ్ళే నాకు వెన్నుపోట్లు పొడిచారు. కోవిడ్ టైంలో నేను బతుకానో చేస్తానో అన్న గ్యారెంటీ లేదు. అలాంటి టైంలో నన్ను ఆదుకున్నది చలనచిత్ర పరిశ్రమ. సాయి కుమార్, అలీ, జీవిత, రాజశేఖర్, రఘుబాబు ఇలా చాలా మంది నాకు ధైర్యం చెప్పారు. ఆ భగవంతుడి ఆశీస్సులతో నేను బతికాను. ఇది నాకు పునర్జన్మే. ఏరు దాటేదాకా ఏటి మల్లన్న, ఏరు దాటాక బోడి మల్లన్న అనే సామెత కరెక్టో కాదో నాకు తెలీదు, కానీ నా జీవితంలో ఇది జరిగింది. నాలంటోడు ఏదో నా వెనుక పెద్ద కొండ ఉందని ఇష్టం వచ్చినట్టు మాట్లాడేసి, నువ్వెంత అని మాట్లాడి ఇష్టం వచ్చినట్టు చేశాను. నా రేంజ్ ఏంటని నేను ఆలోచించలేదు. అరుణాచలం వెళ్ళి నేను ధ్యానం చేస్తే నాకు నేను చేసిన తప్పులు కనిపించాయి. శత్రుత్వం వద్దు, అందరితో కలిసి ఉండు, అందరినీ కలుపుకో, అప్పుడే నీకు సంఘంలో గుర్తింపు లభిస్తుందని నాకు ధ్యానంలో అనిపించింది. అప్పట్లో నేను విర్రవీగిన తనంతో ఓ మాట మాట్లాడేశా. ఇండస్ట్రీలో పెద్దలు ఎవరు సీఎం జగన్ గారి దగ్గరకు వెళ్ళలేదు అని. అలాంటిది ఇప్పుడు పెద్దలందరూ ఒక్కటయ్యారు. పృథ్వీరాజ్ ఒంటరయ్యారు. ఇది చూస్తుంటే నాకు చాలా హాస్యం అనిపించింది. నా డైలాగ్ నాకే వర్తించింది. ఇక రాజకీయాలు నాకు సెట్ కావని తెలిసింది. అందుకే ఇండస్ట్రీలో ఉన్న పెద్దలందరినీ కలుస్తాను. అశ్విని దత్ గారిని కూడా క్షమించమని కోరుతున్నాం. అలాగే మా గురించి రాఘవేంద్రరావు గారు, చిరంజీవి, పవన్ కళ్యాణ్, నాగబాబు గారు అంతా మార్పు చెందిన నేను ఒక్క అడుగు వేస్తే మీరు 100 అడుగులు ముందుకు నడిపించాలని కోరుతున్నా అంటూ పశ్చాత్తాపపడుతూ వీడియో విడుదల చేశారు కమెడియన్ పృథ్వీరాజ్.